4월의 마지막 날인 오늘 대체로 맑겠지만 낮에도 바람이 불면서 서늘하겠습니다. 동해안을 중심으로는 강풍주의보도 내려져 있어서 안전사고에 유의해야 하는데요. 자세한 날씨는 기상팀 유다현 캐스터와 알아보겠습니다. 어서 오십시오. 안녕하세요. 네, 오늘 아침 좀 쌀쌀하더라고요. 기온이 어느 정도까지 내려갔습니까? 네, 오늘 아침 공기가 차가웠습니다. 오늘 서울 아침 기온이 7.9도로 어제와 비교하면 무려 8도가량이나 낮았습니다. 예. 바람도 불어서 많이 쌀쌀했는데요. 오늘 수도권을 중심으로는 낮에도 서늘합니다. 서울의 낮 기온이 18도로 어제보다는 높긴 하겠지만 바람이 불어서 서늘하겠고요. 반면 강릉과 대구는 24도로 그 밖의 지방은 따뜻하겠습니다. 아침과 낮과 밤의 기온차가 15도 안팎 극심하게 벌어집니다. 감기 걸리지 않도록 겉옷 꼭 챙겨 나가시길 바랍니다. 네. 주말 맞아서 나들이 가려고 계획하셨던 분들 어제 비가 와서 못 간 분들 많으실 겁니다. 오늘은 어떤가요? 네, 오늘은 맑은 하늘 볼 수 있겠습니다. 경기 북부와 영서 지방에만 오후 늦게부터 비가 조금 오겠는데요. 이 양은 5mm 미만으로 적겠지만 돌풍과 벼락을 동반하면서 요란하게 내릴 것으로 보입니다. 전국적으로 바람도 강합니다. 특히 영동과 경북 북동 산간, 경북 북부 동해안에 강풍주의보 내려져 있는데요. 이 지역은 순간적으로 부는 돌풍이 초속 20m 이상, 산간으로는 25m 이상으로 소형 태풍급으로 강하게 불 것으로 보입니다. 시설물 관리와 또 안전사고 없도록 유의해 주시길 바랍니다. 오늘 일평균 미세먼지 농도는 전국이 보통입니다. 다만 밤부터 중국발 미세먼지가 유입되면서 충남과 호남, 제주도를 중심으로 밤에 일시적으로 공기가 탁해지겠고요. 월요일인 내일 오전에는 그 밖에 충청과 남부까지 확대해서 대기질이 안 좋아질 것으로 예상됩니다. 예. 오늘 강한 볕도 주의해야 한다고요? 네, 그렇습니다. 오늘 맑은 하늘에 볕도 강하게 내리쬐면서 자외선도 전국적으로 강할 것으로 보입니다. 기상청에서 제공하는 자외선 지수 함께 그래픽으로 보시죠. 네. 오늘 대부분 지방의 자외선 지수는 높음에서 매우 높음 수준입니다. 특히 빨간색으로 표시된 충청과 남부를 중심으로는 매우 높음 수준인데요. 햇볕에 노출됐을 때 한두 시간 이내에 피부 화상을 입을 수가 있습니다. 외출하실 때 긴 소매 착용을 하시고요. 모자와 선글라스는 물론 자외선 차단제도 꼼꼼히 바르시길 바랍니다. 네, 마지막으로 한 주간의 날씨 전망도 전해주시죠. 네, 이제 내일부터 가정의 달 5월이 시작이 되는데요. 어린이날 연휴도 있어서 아무래도 날씨가 더 궁금하실 것 같습니다. 네. 자세한 이번 주 날씨 그래픽으로 한번 살펴보시죠. 네, 보통 이맘때 서울 아침 기온이 12도, 낮 기온이 22도인데요. 화요일부터는 예년보다 기온이 높아서 다소 낮 동안은 더울 것으로 보입니다. 하지만 주 중반부터는 흐린 날이 많은데요. 목요일에 남해안과 제주도에 비 예보가 있고요. 어린이날인 금요일에는 하늘빛이 흐린 가운데 따뜻한 봄 날씨 예상됩니다. 네, 어린이날 비가 안 와서 다행이다라는 생각이 듭니다. 지금까지 기상팀 유다현 캐스터와 함께 날씨 전망 알아봤습니다. 잘 들었습니다. 고맙습니다.